어제 죽을 뻔. 아우. 지금이 나아진 거지. 어제는 진짜 나아지네. 나 너무 놀래가지고 카페 들어갔다니까요. 아니네. 아니 이 정도의 장난으로 쓴 글이 아니요? 진짜 너무 싫어. 그 시계를 차고 가. 너무 답답한 스킬이었어요. 웹툰 기반으로 만들어진 거 맞을걸요? 깐깐하거든요. 목구멍이 너무 아파. 와, 근데 말하니까 목이 좀 나아진다. 어우. 죄송합니다. 머리 위로 쏟아져도 그대 여기까지 하겠습니다. 죽겠어. 난 그냥 목에 손가락 넣고 긁어버림? 그리고 님들 제가 옷 입고 있어요. 그렇게 아우. 사랑하기는 고양이에게 전염되나요? 쿠키 재료 다 와가지고 만들려고 했는데 갑자기 감기 걸려서 절대 재료 안 뜯어보는 중. 정말 노력하겠습니다. 감사합니다. 우! 뭐냐? 개웃기네. 웃기네. 노래 못한다고 어쩌죠? 노래 못하는 거 아는데. 맞다. 보일러 고장나서 내가 절대 안 된다. 나 지금 너무 아프다. 레알 우리 아빠 학년은 내 여자친구 누구며? 와 이거 한 줄 서기 해놓은 새끼도 있었어. RBD 방심하면 안 되겠다. 이거였나? 레알 아닙니다. 목 아파. 그거야 좀. 너네 오빠한테 도움 좀 받으면 되지. 너네 오빠 이런 거 해킹이나 이런 거 잘하신다고 했잖아. 위조 같은 거 잘하신다며 좀만 도와달라고.